가전제품들은 녹아내렸으며 유리창은 산산조각이 났습니다. 평범했던 일상이 하루아침에 잿더미로 변했습니다. 문 여니까 연기가 확 들어오더라고요. 애 데리고 베란다로 갔어요. 무서워서 정말. 한 주민은 인터뷰에서 눈물을 흘리며 말했습니다. 당신이라면 어땠을까요? 그 새벽 아무것도 모른 채 꿈속에 있다가 누군가의 악의로 인해 목숨을 위협받는다면. 방화범은 같은 아파트에 사는 40대 남성으로 확인됐습니다. 그는 이웃과의 층간소음 문제로 갈등을 겪어왔고 결국 이를 참지 못하고 불을 질렀다고 자백했습니다. 참담합니다. 갈등을 해결하는 방법이 아니라 파괴를 선택한 결과가 가져온 건 분노와 공포, 그리고 깊은 상처뿐이었습니다. 이번 사건은 단지 한 사람의 범죄로 끝나는 이야기가 아닙니다. 이웃 간의 무관심, 갈등을 방치한 공동체, 그리고 경고 신호를 외면한 사회의 책임도 함께 돌아봐야 할 문제입니다. 방화는 순간의 감정으로 시작되지만 그 피해는 오래도록 남습니다. 봉천동 아파트 화재. 이건 단지 한 지역의